나오니까 완전 다른 느낌의 부다페스트입니다. 조명이 커지니까 훨씬 아름답습니다. 근데 제가 여기 일요일 저녁에 왔는데 이렇게 나오는 게 오늘 수요일이니까 그냥 괜찮아 2-3일 동안 열심히 영상 편집했으니까 괜찮습니다. 너무 좋다. 삼성 좋아요. 삼성도 있어요. 밤에 오니까 또 나름 느낌이 또 다릅니다. 한번 거기 아까 국회의사당 봤었던 그 반대편까지 걸어가 볼게요. 한 15분 정도 걸어온 것 같은데 한 25분? 아니다, 25분 정도만 더 걸으면 되겠다. 예, 걸어가 보겠습니다. 이쁘다. 역시 건물은 조명빨이지. 왔던 달입니다. 아침에 지나왔던 달인데 또 전혀 다른 전경을 보여주고 있습니다. 저녁이 되니까 이렇게 조금씩 조명도 켜지고 한 3-40분 지나야지 더 이쁠 것 같아요. 아직은 조금 부족합니다. 근데 이제 계속 켜지고 있으니까 제가 가는 이동시간도 있잖아요. 이동시간 맞으면 어느 정도 맞춰서 볼 수 있을 것 같아요. 반대편 갔을 때 이쁘게 국회의사당 찍으러 갑니다. 가보겠습니다. 네, 걷다 보니까 여기 부다성까지 오게 되었습니다. 저기 위에도 지금도 사람들이 있고요. 부다성에서 보는 야경이 이쁘다고 하는데 저는 딱 국회의사당이 주가 되게 영상을 찍고 싶어요. 그래서 저는 저 강 쪽으로 가서 찍어보도록 하겠습니다. 지금 너무 이쁘다. 이거 보세요. 이건 마치 한강 같다고 해야 하나? 그런 느낌입니다. 너무 이쁘죠? 이거 보세요. 그냥 걸으면 자동 힐링. 너무 좋다. 이제 40분을 걸어서 도착했습니다. 근데 이거는 아이폰으로 찍어서 올려야 될 것 같아요. 잘 안 보이네. 하지만 저에겐 리퍼받은 아이폰이 있죠. 여러분, 아이폰으로 한번 찍어서 보여드릴게요. 와, 제가 영상을 찍으려고 지금 그냥 바닥에 앉았습니다. 걷는 순간 막 흔들려가지고 찍을 수가 없어요. 그래가지고 이렇게 이거 보려고 45분 50분 정도 거의 걸어왔는데 걸어올 만한 했습니다. 다행입니다. 너무 이쁘다. 너무 이쁘다 진짜. 여기서 한 5분만 딱 앉아있다가 이제 숙소로 다시 가야 되겠습니다. 오늘도 제 영상 봐주셔서 너무 감사드리고 앞으로도 이쁜데 많이 찾아가서 보여드릴 테니까 많은 기대 부탁드려요. 가는 곳이 다 이쁩니다. 여기는 진짜로 여긴 진짜 한국다리랑 비슷합니다. 이쪽을 보면 이뻐. 하지만 여긴 한국다리랑 비슷하다는 점. 저녁이 돼도 한국다리랑 비슷합니다. 여기는. 하지만 눈으로 볼 때는 여러 가지를 한 번에 동시에 보니까 너무 이쁩니다. 저는 이제 가고 있고 어서 가볼게요. 어서 가보도록 하겠습니다. 여기 다리 위인데도 다리 위에서 야경을 보는 것도 만만치 않게 이쁩니다. 제 핸드폰으로 찍어야 되겠어요. 확실히 핸드폰이 화질이 좀 더 좋은 것 같습니다. 핸드폰으로 다시 찍어 볼게요. 확실히 아이폰으로 찍는 게 화질이 좋습니다. 그죠? 너무 좋다. 이거 보여드렸으니까 저는 이제 또 이동해 볼게요. 저는 지금 국회의사당 뒤에까지 걸어왔습니다. 다행히 이게 가까운 데서 찍을 땐 이쁘게 나와가지고 이거는
액션캠으로 찍어도 좋을 것 같습니다. 이쁘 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 이쁘르르 뿌뿌 이쁘뿌. 완벽한 음정, 완벽한 박자까지, 그리고 완벽한 건축까지. 삼박자, 음정, 박자, 건축물, 완벽한 삼박자입니다. 이쁘르 이쁘 뿌뿌뿌 이쁘르르 뚜루뚜뚜. 뒤에도 너무 이쁘다. 보여드리고 싶어서 바로 카메라를 켰습니다. 여기는 아쉬운 게 눈으로 보는 게 훨씬 이쁩니다. 오늘 벌써 오랜만에 한 3만 걸음 가까이 오늘 걸을 것 같습니다. 좋다. 한번 너무 이쁘다. 근데 진짜 말도 안 되게 이쁩니다. 예. 외국 사람들도 한국 오면 이런 건물 보면서 이쁘다 생각하겠죠. 건축 양식이 완전 다르니까. 아닌가? 그럴 겁니다. 외국인들이 저희 한국 골목에서 사진 찍는 거 많이 봤어요. 같은 거라고 봅니다. 너무 이쁘다. 근데 여러분들께 이렇게 아름다운 국회의사당 뒷모습을 보여드릴 수 있어서 너무나 행복합니다. 좋다. 이제 아까 낮에 봤던 동상도 저기 있네요. 근데 클라스 왼쪽 무릎이 또 시려. 한 25,000 걸음 정도 걸으면 그때부터 무릎이 시립니다. 왼쪽. 제가 군대에서 다친 무릎이어가지고 시립니다. 근데 너무 이쁘다. 전 계속해서 숙소 방향으로 걸어가 보도록 하겠습니다. 오늘 또 지나갈 때 제가 첫날 갔던 관람열차가 그 동그랗게 돌아가는 거, 그쪽 지나가니까 그쪽 한 번 더 지나가면서 보여드리도록 할게요. 가봅시다. 여러분 또 제 얼굴 보고 싶어 하니까 한번 보여드리고. 이쁘르르뚜 이쁘뿌. 다시 왔는데도 이쁘네요. 예. 근데 이쁘고 뭐고 무릎이 아파 지금. 빨리 가봐야 될 것 같습니다. 지독지독한 이 관절염. 예. 이제 숙소까지 그래도 이제 금방 갑니다. 예, 다행히 빨리 이동해 보도록 하겠습니다.